엔진 경고 등으로 명절 끝나고 점검받고 예약 후 입고해 주셨습니다. 오일 펌프 솔레노이드 밸브 고장으로 엔진 안에 들어가 있는 부품이라 작업성이 그닥입니다. 다행히 후륜 모델이라 접근이 용이합니다. 엔진 오일 다 빼주고 오일 필터 에어 클리너 교체, 오일팬 뗀 다음 솔레노이드 밸브와 신품 배선 바꾸고 오일 바꾸고 정량 오일, 오일 첨가제 주입, 부동액 15리터 정도 순환 교환, 부동액 저압, 고압 둘 다 교환, 이상 없음 확인 후 출고.